สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ มื้อนี้เจ๊ตาจะมาวางแนวทางของลาวพัฒนาเนาะ กราบขอบบุญขอบคุณเอฟซี บ่ว่าจะเป็นคนเก่าคนใหม่เนาะค่ะ ที่เข้ามารับชมรับฟังให้กำลังแรงใจเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาดามคำนวณค่ะ ประวัติของเพิ่นวันที่ 29 ที่ผ่านมา 774 บน 3 ตัว ล่าง 27 เข้าไป 4 เนาะ สายวิ่งสายรูด เอฟซีมาดามคำนวณว่าจั่งใดค่ะ ดารามาดามคนสวยรวยน้ำใจ ของเพิ่นก็บ่หลุดเด้อค่ะ เข้าไปอยู่ ดารามาดามเนาะ บ่หลุดค่ะ ของมาดามก็ถือว่าเดินดีอยู่เด้อค่ะ เดินอยู่ เข้าไปสองตัวเนาะ สองตัวมาหนึ่งตัว มาใหม่ไปใหม่ค่ะ มื้อนี้ 1 ตุลาแล้ว 1 ตุลามาไปต่อกับมาดามคำนวณค่ะ ดารามาดาม คนสวยรวยน้ำใจเนาะค่ะ เว้าม่วน เว้าใส เว้าดี ตัวมาดามคำนวณ เสียงคือนกแก้วนี่ตัวมาดามคำนวณ หัวว่าซั่นก็หัวแซ่บหัวนัวตัว สนุกสนานล่ะมาดามคำนวณเนาะ กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ หยอกยอกันไปเนาะค่ะ เพิ่นก็เว้าเสียงดีอีหลีล่ะ เอาลาวพัฒนาค่ะ ของมาดามคำนวณ วิ่งรูดค่ะ วิ่งรูด 7 กับ 8 สองตัวสี่หาง 73 74 83 84 เบิ้ล 77 88 ค่ะ สามตัวสามหาง 783 784 778 ค่ะ วิ่งรูดเพิ่นรอง 7 เด่น 8 เนาะค่ะ รอง 7 เด่น 8 สองตัวนี่สองหางค่ะ มาดามคำนวณเน้นสองหาง 83 กับ 84 ค่ะ เบิ้ล 77 88 เนาะ สองหางค่ะ เพิ่นเน้นให้สามตัว 783 784 ค่ะ สองหาง แคปหน้าจอค่ะ ไผจะไปต่อกับมาดามคำนวณ คนสวยรวยน้ำใจ แคปหน้าจอค่ะ 2 ทุ่มครึ่งกับลาวพัฒนามาดามคำนวณเนาะค่ะ มื้อนี้มีสองรอบเนาะพี่น้อง เป็นวันที่ 1 เด้ วันที่ 1 เฮาก็มาไปโชคดีกันทั้งสองรอบตั๊วเนาะ บ่าย 4 โมงกับ 2 ทุ่มครึ่งเนาะค่ะ วันที่ 1 ของเดือนตุลา เลขลับนางฟ้าค่ะ เลขลับนางฟ้าเพิ่นก็หลุดไปเนาะ หลุดไป ลับนางฟ้า บ่เป็นหยังค่ะ เจ๊ตาให้กำลังแรงใจ ให้กำลังใจคือเก่า กราบขอบบุญขอบคุณเลขลับนางฟ้า นางฟ้าค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณหลายๆ เลขลับนางฟ้าลาวพัฒนาค่ะ วิ่งรูด 9 กับ 1 สองตัวสี่หางค่ะ 95 97 15 17 เบิ้ล 99 11 สามตัวค่ะ สามตัวสามหาง 915 917 991 ค่ะ วิ่งรูดเพิ่นรอง 9 เด่น 1 เน้นที่ 15 กับ 17 ค่ะ สามตัวสองหาง 915 917 ค่ะ เพิ่นเน้นให้ แคปหน้าจอค่ะ ไผจะไปต่อกับเลขลับนางฟ้าเนาะ ไปต่อ แคปหน้าจอ ลุ้นใหม่มื้อแลง เป็นมื้อใหม่แล้วเนาะพี่น้อง มื้อใหม่ของเดือนใหม่ วันแรกของเดือนตุลาคม วันที่ 1 เนาะค่ะ เฮามาไปต่อกับลาวพัฒนากัน เอาต่อไปค่ะ เลขมีที่มาค่ะ เลขมีที่มา วันที่ 29 เข้าไป 2 กับ 4 วิ่งรูดเนาะค่ะ จับมือกันมาอยู่ 2 กับ 4 774 27 4 บน 2 ล่าง จับมือกันมา สายวิ่งสายรูด เลขมีที่มา มีไผวิ่งไผรูดนำบ่น้อ ได้ก็โชคดีไปเนาะค่ะ ดีใจด้วย คันไผตาม ไผวิ่งไผรูดนำเพิ่น เข้าไปทั้งสองตัวเนาะ สองตัว สายวิ่งสายรูด เลขมีที่มาวันที่ 1 ค่ะ ลุ้นกันใหม่ต่อ วิ่งรูดเพิ่นให้มา 6 กับ 8 ค่ะ สองตัวสี่หาง 62 64 82 84 เบิ้ล 66 88 ค่ะ สามตัวสามหาง 682 684 664 ค่ะ วิ่งรูดรอง 6 เด่นที่ 8 ค่ะ เด่น 8 รอง 6 เน้นที่ 82 84 สามตัวสองหางค่ะ เพิ่นเด่นให้ เน้นมา เด่นเน้นให้มาสามตัว 682 684 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเลขมีที่มาเนาะค่ะ กราบขอบบุญขอบคุณเลขมีที่มาหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาต่อไปค่ะ ต่อไป ช.เชษชัย ของ ช.เชษชัย เข้าไป 47 74 ตัวเน้นตัวเจาะเนาะค่ะ ช.เชษชัย ตัวเน้นตัวเจาะ 74 เพิ่นเน้นเจาะมา ลาวออก 47 เพิ่นเน้นเจาะ 47 เนาะ ออก ลาวออก 74 ค่ะ 774 27 ช.เชษชัย ไผได้ดีใจนำเด้อค่ะ ดีใจนำ FC ช.เชษชัย หนุ่มน้อยหน้ามนคนรูปหล่อเนาะ หนุ่มน้อยหน้ามนคนรูปหล่อ ช.เชษชัย วันที่ 1 ได้มาแล้วค่ะ ไปต่อกันเนาะ รุ่นใหม่ไปต่อ วันที่ 1 ช.เชษชัย ลาวพัฒนา วันที่ 1 ค่ะ วิ่งรูด เพิ่นให้มา 8 กับ 0 สองตัวสี่หางค่ะ 81 80 83 03 เบิ้ลจะมี 88 00 สามตัวสามหาง 801 803 880 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 8 กับ 0 สองตัวนี่เน้นให้สองหางค่ะ 83 กับ 03 สามตัวเน้นหางเดียว 803 ค่ะ ของ ช.เชษชัย แคปหน้าจอค่ะ ไผจะไปต่อกับ ช.เชษชัยเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง เลขมีเข้ามีหลุดเนาะค่ะ ขอโทษขออภัยถ้าหลุดไป FC บ่ว่าจะเป็น FC ใหม่เนาะค่ะ FC ใหม่ ถ้าผ่านเข้ามาเห็นคลิปนี้เนาะ ยังบ่ทันกดติดตาม ก็กดติดตามทางช่องของเจตาพารวยเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง FC เก่า FC ใหม่เพิ่นเข้ามาให้กำลังแรงใจเจตาเนาะค่ะ ไปต่อค่ะ ไปต่อ แคปหน้าจอกับ ช.เชษชัย แล้วก็ไปต่อเป็นของไผ เอา ซองสุวรรณค่ะ มาท้ายหมู่ซองสุวรรณ ท้ายสุด สุดท้าย เอา เป็นหยังเขาเป็นสองบาดนี้พี่น้อง เป็นหยังเขาเป็นสองบาดนี้ 774 27 เจตาเจ้า ขอโทษขออภัยค่ะ ประวัติของซองสุวรรณเนาะค่ะ ของเพิ่นก็หลุดไปเนาะ หลุดไป มาไปใหม่ไปต่อ เจตาให้กำลังแรงใจเด้อค่ะ ให้กำลังใจคือเก่า ซองสุวรรณ บ่เป็นหยัง มาไปใหม่ไปต่อกับวันที่ 1 ค่ะ มื้อนี้เนาะ หลุดแล้วก็หลุดเลยไม่เป็นไร เป็นเพียงแนวทางเนาะค่ะ ให้กำลังใจกันซึ่งกันและกันคือเก่า กราบขอบบุญขอบคุณซองสุวรรณค่ะ ที่ให้แนวทางมาวางทางช่องของเจตา กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดค่ะ ซองสุวรรณให้มา 5 กับ 7 สองตัวสี่หาง 51 53 71 73 ค่ะ เบิ้ล 55 77 สามตัวสามหาง 571 573 557 ค่ะ วิ่งรูดเพิ่นรอง 5 เด่น 7 ค่ะ วงกลมให้ 7 ตัวเดียวเด้อค่ะ เด่นซองสุวรรณ เน้น 71 กับ 73 ค่ะ สามตัวนี่สองหาง สามตัวสองหาง 571 573 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับซองสุวรรณเนาะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ โชคดีสองรอบเนาะ โชคดีบ่าย 4 โมง โชคดี 2 ทุ่มครึ่งค่ะ ขอให้พี่น้องโชคดี มีความสุข มีสุขภาพร่างกายที่แข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปนี้ก็สวัสดีค่ะ